여성이 장작을 쪼갭니다. 거대한 양손검으로 박살을 내버리는데요. 바람핀 남친이라도 발견했는지 무시무시한 괴력을 발휘합니다. 놀라운 장작 패기 실력을 보여주는 니콜 쿠네는 The smell of wood in the morning. 나무 냄새에 짜릿함을 느끼는 벌목꾼이자 Okie dokie. Okie dokie. Okie dokie. Okie dokie. 오키도키의 진심인 여성인데요. Can I get an okie dokie? 남자도 쪼개기 힘든 커다란 장작도 아주 간단하게 쪼개는 엄청난 괴력과 함께 반전 매력인 귀여우면서도 활발한 성격 덕분에 많은 네티즌들에게 사랑을 받아 현재는 유튜브 구독자 90만 명을 기록하고 있습니다.